హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం ఈ వీడియోలో కూలర్ మోటార్ అయితే ఎలా ఫిట్ చేయాలో చూద్దాం. ఆల్రెడీ అయితే మేము పాత మోటార్ అయితే రిమూవ్ చేసాం. మొత్తం ఇప్పుడు ఫ్రెష్గా అయితే కొత్త మోటార్ అయితే ఫిట్ చేయాలి. అలాగే మనకి ఇక్కడ స్విచ్ అన్నీ కూడా తీసేసాం, కంట్రోల్స్ అవి కూడా మొత్తం ఫిట్ చేసి వైరింగ్ ఎలా చేయాలో చూద్దాం. ఇప్పుడు మేమైతే ప్రస్తుతానికైతే ఈ మోటార్ అయితే తీసుకున్నాం ఫ్రెండ్స్, కొత్తది. ఇది సిల్వర్ మోటార్, కాపర్ అయితే కాదు. ఇది వచ్చేసి మాకంత 800 ఏమో అట్లా పడింది ఫ్రెండ్స్. ఇక్కడ చూడండి, మనకు వైర్లకు సంబంధించిన ఇండికేషన్స్ కూడా ఉన్నాయి. బ్లూ కలర్ ఏమో కామన్ అంటే న్యూట్రల్ వైరు, అలాగే బ్లాక్ కలర్ ఏమో హై స్పీడు, అలాగే వైట్ కలర్ ఏమో మీడియం స్పీడు, రెడ్ కలర్ ఏమో లో స్పీడ్ అని ఉంది. ఇండికేషన్ అయితే ఇక్కడ ఉంది. ఇక్కడ సిగ్నల్స్ కూడా ఉన్నాయి చూడండి. దీనికి ఆర్పిఎం వచ్చేసి 1275 ఆర్పిఎం అనేది ఉంది స్పీడు. దీని వోల్టేజ్ అన్నీ అయితే ఇక్కడ అయితే డీటెయిల్స్ అయితే ఉన్నాయి. అయితే నార్మల్ మోటార్ మేమైతే కంపెనీ అయితే తీసుకోలేదు. ఇప్పుడు ఇది మొత్తం దీంతోనే పాటు కండెన్సర్ కూడా వచ్చింది. కొన్నిటికైతే కండెన్సర్ రాదు, మామూలుగా వైర్లు వస్తే మనం వేరేది వేసుకోవాల్సి ఉంటుంది. ఇప్పుడు దీనికి మొత్తం కూలర్కి అయితే ఫిట్టింగ్ అయితే చేయాలి. చేసి మనం మొత్తం అయితే వైరింగ్ అయితే చేద్దాం ఫ్రెండ్స్. మనం కూలర్కి ఫిట్టింగ్ చేసే ముందు అయితే ఫ్యాన్ బ్లేడ్స్ ఉంటాయి కదా, రెక్కలు ఫిట్ చేసుకుంటే బెటర్ ఫ్రెండ్స్. ఎందుకంటే తర్వాత మనం ఫిట్ చేసేదానికి ఇబ్బంది ఉంటుంది. ఇప్పుడైతే మనం అయితే పర్ఫెక్ట్గా అయితే బ్లేడ్స్ అయితే ఫిట్ చేసుకోవచ్చు. మనకి ఇక్కడ మార్కింగ్ అయితే ఉంటుంది. స్క్రూ అయితే ఈ పక్కకైతే రావాలి. చూడండి, ఇప్పుడు మేము పెడుతున్న స్క్రూ అయితే మనకు కంపల్సరీ ఇక్కడనైతే రావాలి. అలాగైతేనే మనకైతే స్లిప్ కాకుండా ఉంటుంది. ఫ్యాన్ రెక్కలు అయితే ఎటు వేయి బ్లేడ్స్ వేసుకొని కొద్దిగా లోపలికి ప్రెస్ చేస్తే అయిపోతుంది. చూడండి ఫ్రెండ్స్, మీకు అక్కడ ముంగట అవి ఉంటాయిగా, వాటికి తాకకుండానైతే ఫిట్ చేసుకోవాలి. ఇప్పుడైతే స్క్రూ డ్రైవర్తోనైతే ఫుల్ టైట్ అయితే చేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఫుల్ టైట్ అయితే చేస్తున్నాను నేను. లూజ్ అయితే ఉంచొద్దు, ఎందుకంటే ఊడిపోయే అవకాశం అయితే ఉంటుంది. ఊడిపోకుండా అయితే ఫుల్ టైట్ అయితే చేసుకోవాలి ఫ్రెండ్స్. మొత్తం ఫుల్ టైట్ అయితే చేసుకున్నాం. మనకైతే ఈ 8 నెంబర్ అయితే వస్తుంది వీటికి పానం. మనం అయితే రిమూవ్ చేసేసుకొని డైరెక్ట్ దాని ఫ్రేమ్లో అయితే ఫిట్టింగ్ చేయడమే ఉంటుంది. 8 నెంబర్ పాన వస్తుంది దీనికి. రింగ్ ఉంటే రింగ్, ఏది ఉంటుంది అయితే సెట్ చేసుకోవచ్చు. దీనిలో అయితే ఫిట్టింగ్ అయితే చేద్దాం. మనకు మోటార్ వైర్లు అయితే పైకి ఉండే విధంగా అయితే చూసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే మనకైతే కేబుల్ అనేది మళ్ళీ అక్కడ స్విచ్చెస్ దగ్గరికి అయితే అందదు. పైకి ఉండే విధంగా అయితే ఈ విధంగా పైకి ఉండే విధంగా చూసుకొని ఫిట్టింగ్ అయితే చేసుకోవాలి. ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్, మొత్తం అయితే మనకు వైర్లు అయితే ఫుల్గా అక్కడికైతే స్విచ్చెస్ దగ్గరికి అయితే అందుతున్నాయి. పర్ఫెక్ట్ అనేది వచ్చింది. ఇప్పుడైతే మనం అయితే వీటిని అయితే కంపల్సరీ పానతోనైనా లేకపోతే కటింగ్ ప్లేట్తోనే టైట్ చేసుకునే సరిపోతుంది. పాన లేకుండా కటింగ్ ప్లేట్తో తిప్పుకునే సరిపోతుంది. ఇప్పుడు మేమైతే ప్రస్తుతానికైతే కటింగ్ ప్లేట్తో అయితే టైట్ చేస్తున్నాం. ఫ్రెండ్స్, ఈ స్విచ్చెస్ కూడా కొత్త వేయడం జరుగుతుంది. ఈ స్విచ్చెస్ ఒక 10 రూపీస్ అయితే పడుతుంది. మన షాప్లో దొరుకుతుంది, కూలర్స్ అమ్మే షాప్లో. చూడండి ఫ్రెండ్స్, మనం స్విచ్ అయితే ఫిట్ చేద్దాం. మనకి డైరెక్ట్ హోల్ ఉంటుంది, ఆ హోల్ నుండి అటు సైడ్ స్క్రూ అయితే ఫిట్ చేసుకోవాల్సి ఉంటుంది. చూడండి ఫ్రెండ్స్, మనకు హోల్ మధ్యలో ఇట్లా స్క్రూ వస్తుందిగా, మనం అయితే స్క్రూ ఫిట్ చేసుకుంటే స్క్రూ లైట్తో టైట్ చేసుకుంటే అయిపోతుంది. స్విచ్చెస్ అయితే ఫిట్ చేసుకోవచ్చు చాలా ఈజీగా. ఫ్రెండ్స్, స్విచ్ ఫిట్టింగ్ కూడా అయిపోయింది. మనకు స్విచ్లో ఇక్కడ ఇండికేషన్ అని అయితే ఉంటుంది కంపల్సరీ. ఇక్కడ చూడండి ఫ్రెండ్స్, ఎల్ అని ఉంది. ఎల్ అనే ఇక్కడ ఫేస్ అయితే ఇవ్వాలి. దీనికి కూడా ఇక్కడ ఎల్ అని ఉంది. మనకు సేమ్ అదే విధంగా అటు సైడ్ కూడా ఎల్ అని అయితే ఉంటుంది. ఎల్ అనే దగ్గర కంపల్సరీ మనకైతే ఫేస్ వైర్ అయితే రావాలి. మెయిన్స్ కార్ నుండి వచ్చిన వైర్ అయితే రావాలి మనకు. అలాగే మళ్ళీ 1 2 3 4 3 వరకు ఉంటుంది. మనం డైరెక్ట్ ఫేస్ వైర్ అయితే ఫిట్టింగ్ అయితే చేద్దాం. చూడండి ఫ్రెండ్స్, ఎల్ అనే దగ్గర ప్రతి ఒక్క ఎల్ అనే దగ్గర మనం అయితే ఫేస్ వైర్ అయితే ఇవ్వాల్సి ఉంటుంది. కరెక్ట్ దీని స్లీవ్స్ ఉంటే స్లీవ్స్ వేసుకుంటే బెటర్ ఫ్రెండ్స్. మన దగ్గర ఇప్పుడు స్లీవ్స్ అయితే లేవు, డైరెక్ట్ అయితే ఎక్కిస్తున్నాం. కటింగ్ ప్లేట్తో కూడా ఫుల్ టైట్గా అయితే చేసుకోవాలి.
ఫ్రెండ్స్ ఇట్లా లాస్ట్ దానికైతే మనం మెయిన్స్ కార్డ్ నుండి వచ్చిన మెయిన్స్ కార్డ్ వైరును అలాగే మనకి ఈ రెండు స్విచ్ వేసుకుందిగా రెండింటిని కలిపి అయితే ఇక్కడ ఫిట్ చేయడం అయితే జరుగుతుంది. ఎందుకంటే మనం మెయిన్స్ అయితే డైరెక్ట్ ఇక్కడనే వేయాల్సి ఉంటుంది. ఇంకోటి అయితే మనం కామన్ న్యూట్రల్ అన్నిటికైతే జాయింట్ వేయాల్సి ఉంటుంది. పంపుది మోటార్స్ అనేది ఇవి కూడా ఫుల్ టైట్ ఉండే విధంగా చూసుకొని అయితే కటింగ్ ప్లేట్తో అయితే ఫుల్ టైట్ అయితే చేసుకోవాలి. లూజ్ ఉంటేనే మనకైతే స్పార్క్ వచ్చే అవకాశం ఉంటుంది, స్విచ్ కాలిపోయే అవకాశం ఉంటుంది. అందుకే కంపల్సరీ కటింగ్ ప్లేట్తో ఫుల్ టైట్ ఉండే విధంగానైతే చూసుకోవాలి. కాలిపోవడం అలాంటివి అయితే జరగదు. ఫుల్ టైట్ ఉంటేనే మనకు పర్ఫెక్ట్ అని అయితే ఉంటుంది. మనం మొత్తం అయితే ఫేస్ వైర్లు అయితే అయిపోయాయి. చూడండి, ఇది మెయిన్స్ కార్డు వైరు, మెయిన్ నుండి వచ్చింది. మనం ప్లగ్ పెట్టుకుంటాం కదా మెయిన్ బోర్డులో, ఆ వైరు. చూడండి ఫ్రెండ్స్, మనం మొత్తం అయితే ఫేస్ వైరింగ్ అయితే అయిపోయింది. ఇప్పుడు మనం అయితే వీటి అయితే మోటార్ వైర్లు అయితే ఇద్దాం. మనకు ఇందులో స్పీడ్ ఇంతకుముందు అన్నాక బ్లాక్ అనేది హై స్పీడ్ అని. ఫస్ట్ అయితే 3 నెంబర్ కాడ మనం అయితే బ్లాక్ది అయితే ఇవ్వాల్సి ఉంటుంది. 3 నెంబర్ కాడ బ్లాక్ది అయితే ఇస్తున్నాను. చూడండి ఫ్రెండ్స్, వీటికి కూడా ఫుల్ పర్ఫెక్ట్గా టైట్గా అయితే చుట్టుకోవాలి. కటింగ్ ప్లేట్తో కూడా తిప్పుకుంటే బెటరు. నేను ప్రస్తుతానికైతే నార్మల్గా తిప్పుతున్నా, తర్వాత నేనైతే ఫుల్ కటింగ్ ప్లేట్తో అయితే తిప్పుతాను. అలాగే మనం రెడ్ అనేది లో, ఫస్ట్ స్పీడ్ 1 అంటే లో స్పీడు ఫస్ట్కి ఇస్తున్నది రెడ్ని. ప్రతి స్విచ్ మీద అయితే రాసి ఉంటుంది, ఎలాంటి స్విచ్ అయినా. వైట్ అనేది మనకు మీడియం స్పీడ్ కాబట్టి మనం సెకండ్ దానికైతే ఇస్తాను. వైట్ అయితే సెకండ్ మిడిల్లో ఇస్తాను, మీడియం స్పీడు. మిడిల్లో అయితే పెట్టేద్దాం. వీటికైతే కంపల్సరీ అయితే స్లీవ్స్ ఉంటే స్లీవ్స్ వేసుకుంటే బెటర్ ఫ్రెండ్స్. మనం హీట్ చేసుకుంటే మళ్ళీ దగ్గరికి వస్తాయి. స్లీవ్స్ లేవు కాబట్టి నేనైతే టేప్ అయితే వేస్తాను లాస్ట్ మొత్తం అయిపోయాక. ఫుల్ టైట్ అయితే చేసుకున్నాం. ఇప్పుడు మనం మోటార్కి సంబంధించిన వైర్లు అయితే కంప్లీట్గా అన్నీ అయితే అయిపోయాయి. ఓన్లీ ఒకటి బ్లూ అయితే కామన్ అయితే ఉంది. అయితే కామన్ అయితే డైరెక్ట్ మళ్ళీ మెయిన్స్ కార్డ్ నుండి వస్తుందిగా ఫేస్ న్యూట్రల్కి అయితే బ్లూని అయితే కనెక్ట్ చేయాల్సి ఉంటుంది. ఫ్రెండ్స్, మనం మెయిన్స్ కార్డ్ నుండి వచ్చిన వైర్ మనం బ్లూ కలర్ వైర్కి అయితే డైరెక్ట్ జాయింట్ అయితే వేయాల్సి ఉంటుంది. న్యూట్రల్ వైర్, ఇది న్యూట్రల్ కామన్. దీనికి అలాగే పంపుది ఆటో స్వింగింగ్ మోటార్ ఉంటుందిగా, ఈ మూడిటి అయితే కామన్ దానికైతే డైరెక్ట్ టేప్ వేయాల్సి ఉంటుంది. ఇప్పుడు దీనికి మనం ఆటో స్వింగింగ్ మోటార్ ఉందిగా, దాన్ని అయితే జాయింట్ వేసేద్దాం. జాయింట్ వేసి మనం అయితే దీనికి కూడా స్విచ్ అయితే దీనికి స్విచ్ కనెక్షన్ అయితే ఇచ్చేద్దాం. మొత్తం 4 వైర్లు జాయింట్ వేయాల్సి ఉంటుంది ఫ్రెండ్స్. మోటార్ది అలాగే ఆటో సింగింగ్ మోటార్ది, వాటర్ మోటార్ది, అలాగే మెయిన్ నుండి వచ్చింది. దీనికైతే ఇటు లాస్ట్ స్విచ్కి అయితే ఈ ఆటో సింగింగ్ అయితే మోటార్ది అయితే కనెక్షన్ అయితే ఇస్తున్నాం. మనకు ఆ వైర్కు ఫేస్కి ఆపోజిట్ అయితే ఈ వైర్ ఇవ్వాల్సి ఉంటుంది ఫ్రెండ్స్. ఆపోజిట్ అయితే కంపల్సరీ ఈ వైర్ అయితే ఇవ్వాలి. మళ్ళీ దీని నుండి దానికైతే రెండు ఇట్లున్నాయి ఆపోజిట్, మళ్ళీ ఇంకో వైర్ ముక్క తీసుకుని స్లీవ్ తీసుకుని అయితే దీనికైతే జాయింట్ వేయాల్సి ఉంటుంది. అప్పుడు మనం ఎటు సైడ్ తిప్పుకున్న ఆన్ అవుతుంది, బంద్ అవుతుంది మోటార్. అది దీనికైతే మనం పెద్ద మోటార్కి అయితే 3 వైర్లు ఉన్నాయి కాబట్టి స్పీడ్కి తగ్గట్టు 3 ఆ విధంగా ఇవ్వడం జరిగింది. దీనికి ఒకటే వైర్ వస్తుంది కాబట్టి ఈ విధంగానైతే ఇవ్వాలి. ఫ్రెండ్స్, ఆటో సింగింగ్ మోటార్ కనెక్షన్ చూసారుగా. ఇప్పుడు అదేవిధంగా సేమ్ మనం పంపుది అయితే కనెక్షన్ ఇద్దాం. పంపుది కూడా సేమ్ మనకు ఒక స్విచ్ ఆపోజిట్గానైతే ఇది ఇచ్చేసి అలాగే మళ్ళీ ఇంకో వైర్ ముక్కనైతే మళ్ళీ సేమ్ ఆపోజిట్ నుండి మళ్ళీ ఇట్లనైతే వేసుకోవాలి. సేమ్ అదే విధంగానైతే ఇవ్వాలి కనెక్షన్.
ఫ్రెండ్స్ వాటర్ పంప్ కూడా కనెక్షన్ అయితే అయిపోయింది. మనం ఇక్కడ అన్ని జాయింట్ కూడా వాటర్ పంప్ కూడా జాయింట్ వేసుకొని డైరెక్ట్ టేప్ వేసుకుంటే అయిపోతుంది. దీనైతే ఇక్కడ పెట్టడం అయితే ఉండదు, ఓన్లీ టేప్ వేసుకోవడమే. టేప్ కూడా వేసేద్దాం ఇప్పుడే. పైన మేమైతే టాప్ అయితే తీసేస్తాం ఫ్రెండ్స్. ఈజీగా ఫిట్ చేసుకోవచ్చు టాప్ తీసేస్తే, లేకపోతే మనకైతే అలా ఫిట్ చేసుకోవడానికి చేతులు పట్టవు, ఫిట్ చేసుకోవడానికి ఇబ్బంది అవుతుంది. ఇలా తీసేసుకొని ఫిట్ చేసుకుంటే కరెక్ట్గా అయితే మనం అయితే ఫిట్టింగ్ అయితే చేసుకోవచ్చు. ఈ టేప్ కొట్టేసి పక్క పెడితే అయిపోతుంది ఫ్రెండ్స్. టేప్ అయితే వేసాం అయిపోయిందిగా. ప్రతి దానికైతే ఈ విధంగా టేప్ చిన్న కడి వేసుకొని ప్రతి దానికైతే ఈ విధంగా వేసుకోవాలి ఫ్రెండ్స్. మనకైతే వాటర్ ఉంటాయి కదా కూలర్లో, వాటర్ అయితే ఇక్కడ ఇట్లా చిల్లుతూ ఉంటాయి, అప్పుడప్పుడు చిల్లకుండానైతే మనం అయితే వాటర్ అయితే పోకుండా ఇలా ప్రతి దానికైతే టేప్ వేసుకోవాలి. స్లీవ్స్ ఉండండి, మనం డైరెక్ట్ స్లీవ్ వేసి వైర్కు మనం లైటర్తో హీట్ చేస్తే కరెక్ట్ ఫుల్ ఫిక్స్గా పట్టేసుకొని అయితే ఉంటుంది. కాకపోతే మన దగ్గర ఇప్పుడు ప్రస్తుతానికైతే స్లీవ్స్ అయితే లేవు. ఇలా టేప్ అయితే వేస్తున్నాను. కంపల్సరీ అన్నిటికైతే టేప్ అయితే వేసుకోవాలి. వేసుకుంటే చాలా సేఫ్గా అయితే ఉంటుంది, మనకు ఎక్కువ లైఫ్ కూడా రావడం జరుగుతుంది ఫ్రెండ్స్. అన్నిటికైతే టేప్ అయితే వేసాం ఫ్రెండ్స్. నీట్గానైతే మనం అయితే వైరింగ్ చేయడం కూడా జరిగింది. వైరింగ్ మొత్తం అయితే కంప్లీట్ అయిపోయింది. పైన టాప్ బాక్స్ కూడా అయితే ఫిట్ చేస్తున్నాం. అన్నిటికీ జాయింట్ అయితే మనం జాయింట్కి టేప్ వేసాం కదా, ఈ జాయింట్ అయితే పక్క పెట్టేసుకుంటే బెటర్. వాటికి ఫేస్కు దగ్గర కాకుండా పక్కకైతే పెట్టేసుకోవాలి. అలాగే మనం కూలర్ వైర్కు ఇది మోటార్ వైర్కి అయితే ఇట్లా టేప్ అయితే వేసుకోవాలి. దీంతోపాటు మనకు వాటర్ పంపు వైర్ కూడా వస్తుంది, రెండింటికి కలిపి అయితే మనం అయితే టేప్ అయితే వేసుకోవాలి సైడ్కు. అలాగే మన కింద కండెన్సర్ కూడా ఉంటుంది ఫ్రెండ్స్. కండెన్సర్ కూడా ఇట్లా టేప్ అయితే వేసుకుంటే బెటరు, వాటర్లో ఇట్లా పడకుండా ఉంటుంది. స్క్రూ ఉంటే స్క్రూ కూడా ఫిట్టింగ్ అయితే చేసుకోవచ్చు. మొత్తం దీనికి స్విచ్కి సంబంధించిన పైన ఫ్రేమ్స్ ఉంటాయి ఇలా కంట్రోల్ చేసుకోవడానికి, అవి కూడా ఫిట్టింగ్ చేసుకుందాం ఫ్రెండ్స్. ఏం లేదు, అది చూసుకొని మనం అయితే ప్రెస్ చేయడమే. ప్రెస్ చేస్తే మనకైతే లాక్ అయితే అయిపోతుంది ఆటోమేటిక్గా. సింపుల్గానైతే అయిపోతుంది, అంత హెవీగానైతే ఏమి ఉండదు. మూడిట్లో ప్రెస్ చేస్తే అయిపోతుంది ఫ్రెండ్స్. చూడండి, మనమైతే మొత్తం అయితే ఫిట్టింగ్ అయితే అయిపోయింది. ఇప్పుడు మనం అయితే ఒకసారి కూలర్ మోటార్ అయితే ఆన్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. మనకైతే ఫస్ట్ స్విచ్ వచ్చేసి మోటార్ ఫ్యాన్ ఫ్రెండ్స్. కిందికంటే మనకైతే మోటార్ అయితే ఆన్ అయింది. చూడండి ఫ్రెండ్స్, ఫస్ట్ స్పీడు మనకైతే ఇదైతే ఫ్రెండ్స్ సెకండ్ స్పీడు, వచ్చేసి థర్డ్ స్పీడ్. మళ్ళీ ఇటు సైడ్ అంటే మళ్ళీ అయితే మనకైతే మోటార్ అయితే ఆఫ్ అయిపోతుంది. ఇది మనకు వచ్చేసి వాటర్ పంప్ది. వాటర్ పంప్ ఆన్ అని చూడండి ఫ్రెండ్స్. మళ్ళీ సైడ్ కంటే ఆఫ్ అయిపోతుంది, మళ్ళీ మీది కన్నా మళ్ళీ ఆన్ అవుతుంది, సైడ్ కంటే ఆఫ్ అయిపోతుంది. ఇదైతే ఆటో స్వింగింగ్ అయితే మనకైతే ఇరిగిపోయింది లోపల, అదైతే వర్క్ చేయడం లేదు. నార్మల్గా తిరుగుతున్నాయి కానీ అదైతే ఇరిగిపోయింది, అయితే వర్క్ చేయడం లేదు. ఇంతే ఫ్రెండ్స్, చాలా ఈజీగానైతే మనం కూలర్ మోటార్ అయితే చేంజ్ చేసుకోవచ్చు. పాత కూలర్కి అయితే మనం కొత్త ఫిట్టింగ్ అయితే చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని మా వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.